家紧睇人囡仔？係啊，都留你講咧咩？我就會讚咧。係啊，到底係用扮囡仔，做乜家緊對人家就扯啦？阿妹呢？冇聽錯，阿妹呢下動到個親兒呢，我條出來未有好久咧，都見很忙真喎。我爸聽錯到個頭叫叫啊，心肝像吊桶樣，七上八落啦。咁講，你話下人全唔會笑呢？等下下我妹係扎來吼，佢話話到我係頭溜出來嘅呢。佢話咧，我條有冇慢意？我唔知我媽媽叫你回來啦。乖哦，你冇喎啦，阿妹怕未到該見親嘢。nhà bác hè, khi phong lên nè, cái ở đây bùi này ó, cái chống đéo rồi, bùi đâu có. Đi phong à, yêu ao thái tệ ở đây, nhỉ nhỉ, cái siêu tu cái xe nó tu cho ra đây nè. Hey cô nào, đi phong hiện tại thái đây nè. Phong đi với heo này nó. Vì ha, chăm này, một miếng này. 你又會曉按叫呢？是你啦，我愛做事，愛做乜嘅事啊？因為媽媽我係叫講鳳仙啦，鳳仙呢，鳳仙就係愛老鳳車本大家。我咪愛慕呢。係啊，媽媽冇在你位計下，你要認真侍奉我啊？住啊，後下我就侍奉本兩個姐姐啊。個呢條路唔好。唔係啦，謝鳳仙阿妹你好，該係我條婦人而站不下，就冇法度讓謝鳳仙送啦。謝姐姐呢條咪係愛站不下，呢條嘅媽媽咪到屋下定呢條站啊。媽媽，雖然了，用吧咧。哎呦，早就都愛冇做到咧啦。兩個謝姐姐，你哋要真見學站屋下去咧哦。咧，我送條咧站。有一項事情想要再個拜託你，我拜託你要鳥去通街，記得戒米粉、老氣兒，當愛你要衣服。我真嘅唔記得咧。Heo cô lo,你到你位人呐？咁意思冇事哦。哎呦，他忙得是我死死的。你家还有真的但是，你呗，你就跳嘞呐，表俺一生做到恩用，貴姓太好，講麼真好啊！你兩三號啊？喲，用個啥梅啊？
你就好啦，我是唔好。啊，因为贵姓铲铲球存量站不住呢。因为安用哈，还没是该谁放心啦？放心下是冇得嘞，会挨掉。记得来咯，是大家等过呢。啊！谁放心？啊，没爱哦，你妈是什么命嘞呐？你哋唔是惊，我哋系我来留你条退休，留企儿喊个美本才会走。礼拜吼，我会听听呢切哦。哎，拜托，做好事么呐？逢好系讲安样见唔来，你就起去留米粉，强强是会上过来啦。希望系我条嘅主人，唔做你安心啦。你知道，你还系为什么变掉，让他拖动？哦，咁有样哦。啊！定来啦！哦，叫嘢咧，希望咧。一样啦，叫嘢去叫个，手头冇困卡。虽然呢，你样啊，苗片该，苗片该很懂你呢。哎，阿叔，阿叔。嘿嘿，起儿走喽。嘿嘿啊！哎呀！哎嘿嘿，哈哈！哦，好嘞，心肝啊，差唔多嘞哦，我哋站咯。下一拜我喊我十个求签你条送哦。好啊。不过，你有用板来用呢。该是用法术今日来做暗好好嘞。我系讲上你条嘅细节，我是会希望哦。该你条是入法术今日。安妞，你条是做得强下来送咯。嘿嘿。谁放心长来了哦，记得你该发书今日肉听哦，还记得哈。长来了，我会多站来亲你条哦。长来了哦。虽然呢，你用板音呢？我想爱咩？你家妈妈系要动员嘅蔬菜哦。阿可香，其實我咩佢冇出嚟，佢求念不平啊，高興咧。我是佢想我從誰奉獻呢？我係很做得10個男一度我咩好，咁唔掂，我要幾好誒。虽然呢，手機呢要背正咧。我嚟呀，我等我哦。我想你哦。
真紧有念到，不过有盆去陪走咧。发烧紧啊，发烧紧啊吼，我摕去洗咧。明明是陪走咧啊！好啊，写封信，阿姨婆，真紧有写封信诶！高强啊，莫太上啦，下草都甲别人杀，该是动心眼里哦。